បាទហើយជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ភាគបន្តនៃបទសម្ភាសរវាងលោកហងចក្រាបារមីនៅសហរដ្ឋអាមេរិកនិងលោកអុកណារ៉េតជជែកគ្នាស្ដីពីបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នដែលកំពុងដឹកនាំដោយលោកហ៊ុនសែនបាទសូមអញ្ជើញស្ដាប់ដូចតទៅបាទចង់វិលបន្ថែមសំណួរពីបងប្អូនប្រជាពលរដ្ឋយើងនៅក្រៅស្រុកនៅក្រៅប្រទេសហ្នឹងគឺថាចិត្តតែបង្ខំណាឲ្យបងប្អូនយើងនៅក្នុងស្រុកខ្មែរនឹងងើបឡើងណាឈរឡើងកាត់នេះកាត់នោះធ្វើស្មឹងស្មាតធ្វើអាតិកាធ្វើស្អីស្អីសពបែបយ៉ាងទាំងអស់នៅក្នុងប្រទេសកម្ពុជាចេះតែជំរុញឲ្យងើបឲ្យងើបតើឲ្យគ្នាងើបរបៀបម៉េចរឿងមួយទៀតខ្ញុំបន្ថែមពីបញ្ហាក្រៅស្រុកបងប្អូនប្រជាពលរដ្ឋយើងដឹងហើយថាមានតំណាងយើងមកច្រើនដែរណាខាងតំណាងរាជក្តីតំណាងស្រុកបណ្ដាភូមិនេះក៏មកច្រើនដែរមកនៅក្រៅស្រុកហ្នឹងកំពុងតែអំពាវនាវប្រកបប្រកាសឲ្យបងប្អូនប្រជាពលរដ្ឋយើងធ្វើការតវ៉ាដើម្បីស្រែកឲ្យអន្តរជាតិជួយបាទស្រែកអន្តរជាតិជួយឥឡូវអន្តរជាតិហ្នឹងគេជួយហើយគេជួយហើយជួយទៅជួយមកហ្នឹងឃើញនៅភ្នំពេញហ្នឹងកំពុងតែសបាយរំជ្រៀងដដែលដដែលនឹងបាទជួយចុះជួយឡើងរំកាន់តែសបាយឡើងកាន់តែខ្លាំងឡើងបាទត្រង់កន្លែងនេះបងខ្ញុំសូមបន្ថែមត្រង់ថាបងប្អូនយើងខំប្រឹងដើម្បីឲ្យតែអន្តរជាតិនឹងជួយទាមទារយកនៃណែដោះលែងប្រធានលោកកឹមសុខាដោះលែងសកម្មជនគណបកសង្គ្រោះជាតិដោះលែងជាពលរដ្ឋយើងបង្កប់បង្ភូមិណានឹងឲ្យរួចពីពន្ធនាគារចុះបើសិនណាបើយើងអំពាវនាវសូមឲ្យអន្តរជាតិជួយមេត្តាដោះលែងខ្មែរប្រទេសខ្មែរនិមិត្តភូមិបៃតងយើងនឹងឲ្យរួចពីគំនាបយួនហោជាដូចនេះមានដែរឬទេបាទអានេះខ្ញុំសូមជម្រាបសួរបងត្រង់ទៅនឹងថាបើយើងដោះលែងតែសកម្មជនគណៈបកសង្គ្រោះជាតិសកម្មជនស្អីលក្ខណៈហ្នឹងបានហើយតែយើងនៅក្នុងគំនាបរបស់យួនតដែលជាតដែលមួយឆ្នាំហើយមួយឆ្នាំទៀតមួយឆ្នាំហើយមួយឆ្នាំទៀតតើប្រទេសកម្ពុជាយើងនឹងមានសេរីភាពនិងមានសន្តិភាពទៅមុខតទៅទៀតពីព្រោះយើងមានប្រវត្តិសាស្ត្រថាយើងនឹងយួនហ្នឹងគឺជាសត្វកើជួពូជទៅហើយចុះបើយើងមិនប្របួលគ្នាស្រែកឲ្យអន្តរជាតិជួយទាវនាវទៅយួនហ្នឹងមេត្តាដោះលែងប្រទេសកម្ពុជាឲ្យមានសេរីភាពផងយើងដោះលែងតែសកម្មជនបង្កក់បង្កាំងហើយនឹងគណៈបកសង្គ្រោះជាតិនឹងតើវាបានប្រយោជន៍បានផលទៅមុខទៀតទេបងសូមជើញមានប្រសាសន៍ប៉ុណ្ណឹងទៅបាទសូមខ្លីអរគុណបាទហើយនឹងជំនួសតទៀតបាទបាទអរគុណខ្ញុំសូមបងប្អូនទៅរាប់ម៉ែទាំងអស់ទាំងនៅក្នុងស្រុកស្ដីនៅក្រៅស្រុកស្ដីមេត្តាករុណាឡើងវិញដោយលោកអង្គចក្រាបារមីមានប្រសាសន៍ដឹងខ្ញុំគាំទ្រទាំងស្រុងគឺថាការស្រុកថ្ងៃនេះដែលគឺថាលក្ខព្រោះមែនទែនព្រោះមរណៈគឺមេតារបស់កម្ពុជាដោយសារអីដោយសារអន្តោប្រវេសន៍យួននឹងចិនយួននឹងដឹងហើយថាយួនគឺប្រតិចគឺពូជរបស់យើងចិននេះគឺធ្វើល្អណាស់អាគមនេះគឺអីក៏ល្អដែរល្អតែមាត់ទេបច្ច័យចិត្តនេះចិត្តចិត្តទីវត្តទាំងអស់យើងដឹងហើយចិនសម្រាប់ខ្មែរ300លានអ្នកគឺថាអាជាង3លានអ្នកកំពុះ3លានចិត្ត3លាន2លានកន្លះពីរលបបស្មៃក្រហមកន្លែងទីសាសហ្នឹងអ្នកណាអ្នកជៀបចំហ្នឹងសុទ្ធតែចិនទាំងអស់ចិនវាធ្វើហ្នឹងមកយូរដែរហើយតាមទៅ4មក5បន្តិចលើចេះបន្តិចលើចុះបន្តិចដាក់នេះបន្តិចដាក់នោះគឺថាតាំងពីអង្គការសហពីជាតិមានអសនៈដោះស្មៃក្រហមទៅចិនណាចិនជៀបចំអស់ចិនបង្កើតស្មៃក្រហមតែយូរអ្នកជួយវាយស្មៃក្រហមយូរជាទីលអាហ្នឹងជួយវាយតាមពិតមិនមែនជួយវាយស្មៃក្រហមជួយយកដែលស្រុកខ្មែរបានសម្រេចគឺដឹងតែខ្មែរយើងវាអញ្ចឹងតែអញ្ចឹងហើយគឺថានៅតែអញ្ចឹងឥឡូវលោកចក្រាថាតើបើសិនជាដោះតាកណបកសង្គ្រោះជាតិវិស័យសកម្មជនសង្គ្រោះជាតិបកការសង្គ្រោះជាតិយ៉ាងវិញហ្នឹងតើជួយវាទៅជួយរាជាទៅគុំយើងបានទេគឺថាអត់បានទេលក្ខិតណានៅកណបកប្រជាជននៅគ្រប់ក្រមប្រទេសកម្ពុជានៅក្រមអំណាចក្នុងប្រទេសកម្ពុជានេះទេគឺថាមានប្រពន្ធកំចាត់របស់យើងថ្ងៃត្រង់គឺថានឹងប្រជាជីវិតពិសេសជនខ្មែរយើងដូចខ្ញុំបាននិយាយបាញ់មិនអញ្ចឹងនឹងคลายទឹកប្រកបទៅជាជនពិសេសដូចនៅក្នុងខ្មែរកម្ពុជាក្រៅអញ្ចឹងស
ละหายสมบองโอนมีตาหนึ่งเช่นถ้าแล้วบองโอนลูกปากกาต้องมาอันตรายีบแล้วก็คือต้องตีนี้เราไม่จะออกในนครสวรรค์เอาเงินชนล้างบองยืมอย่าใส่กับตุ้ยให้ตามฟุตนักยำออนหน้าในคุณแทนหรือที่กับเลสนาจังดังไปอันตรายีบที่ตุ้ยนั่งไงเอาทำไมยืมเงินตัดสินงบลายออกนี้ลงตาหยุดโชว์ตาโชว์ถือไอ้โชว์อันนี้ถือไอ้ดิยังส้มในตาเอาอันตรายีบช่วยคือตาเอายุนเอาจำในนั้นในตาตุกเอาขมายคือกาเอาขมายมาแดงเอ้ยคุณเอามาดังในคณะปฏิทินเช่นแต่ยุนมาแก่ต้องครูตราเขาตีกีตาตีกีตูตรามาให้ดึงไอ้เนี่ยไอ้มาทานจังตีในไอ้มาทานจังอันนั้นยุนแต่ตาขมายจะออกนี่อันนั้นจังมาขมายตัดใจนั้นเมนคณะปฏิทินเช่นที่นั่นเนี่ยสมัยจึงขมายเชียงต่อดับปลายยุนเนี่ยในที่เนี่ยสมัยแต่ขมายยุนปลายตีแต่เมนยุนต้องบวกบูขณีบะบอเคยจ่าส้มอ้อยเลยลูกนี่ส้มอ้อยเลยลูกนู้นอันนั้นตกมากลายเต้าส้มอ้อยมีตาฮัจีรำตามีตามีตะพุ่งบ่อยืนแต่ปริเชียจนจีนู้นคือมันในสกปรกถ้าปริเชียปวดจีนู้นคือตาแต่ยิ่งถ้าอันเต้าปริอันเต้าปริยืนบาดยิ่งใหญ่กลางบ้องหายจูนไอ้หนึ่งจันทร์มันแล้วนะไอ้จับบ้านจันทร์ไม่ยิ่งดังเฮ้จบตรวจโดยกฎหมายจนจมูกไม่ไปมีทีอีทาจมตาตีตัวสมองหายโดยสับเทเซจมตาอีจบจนจับปิดน้ำเป็นดับปลายลมไม่ต้นเนี่ยหน้าตึกออกอุกยอดตะลันทำเหมือนแต่หุ่นแทนด้วยยอดตะลันยุ่นยอดตะลันก็นักปะในสุขีชนนั่นสิหลุดคนแทนก็ยอดตะลันได้แต่คือไม่ทำไมเนี่ยหน้าเป็นเหมือนนวมตาหนวมนั่นมีเหมือนนึกละอ้อที่เหมือนนวมเราไม่บาดาธาอ๋อกับบอสเราคงกับปวนปวนดับปืนนี่ท่าเออนี่คือสกุลจีกิชเนียตาทมมาขณะตะไปตั้งทมจีจีในศพแม่ทมหายจำดังตัดทมจำดังทมจังตาที่มาปวนบุญโดยการไปเมื่อเราโจงขณีโหดดับที่ปวนดับไปรูปรวมขณีทมมันจะอ้าแต่ทมไอ้ทมจะถึงยมจีจะบังไรจีเล็ดเอายูนโจงในศพแม่โมวิ่งบานเชิญบานเชิญพระพิจารณาไหนทานจังหวัดไรตีจิตใจจิตการมีประพฤติเจตนาการบอกเสนอจนตาบอกเสนอจิตใจเฮ้ยตาปฏิยืนยืนปฏิเสธปฏิหนึ่งตาปฏิยืนบอกเสนอจำใจตีอย่าอดมีนเราอดมีนที่บอกเสนอเชื่อดีทีต้องมันเชื่อที่หรือดังให้ต้องแต่เชื่อก็กินเอาเชื่อได้เอาจะบอกเสนอที่ไอ้แต่มีปฏิเสธปฏิหน้าในศพแม่ก่อนมีนตีจะนางหรือก่อนมีนจะมาสั่งที่มาตวนบูเดกากับใบเมอปีตวนกับใบเมออัดมีนตีจะนางหรือนี่แหละจะนางปะอันนี้คลาอ่อนตัวพอดีบะลุยเบียบานเจอเนื้อประตอนาลุยเดินที่กี้จวบในมุ้ยฮะถ้าอยู่นี่แม่แต่นี่แม่นางหรือนี่นางหรือดูถ้าจะนางหรือจะซื้อขนมจะพี่บานจะยาวไปแค่อ่อนมีนในตำนานเรื่องนั้นก็อยู่บ่อยสิ่งใดจะเป็นลายเล่ห์ก็ตะลึงตะละเข้าดับเรื่องอาจจะเป็นจำเจการทำลายกลุ่มนี้ก็ตีเนี่ยตีอย่างเช่นลูกปืนไอ้หนึ่งลูกปืนแต่ตอนนั้นลูกปืนที่จะโดนมีปักเป็นแป้งจะมือหนึ่งตอนเป็นซีหรือจะมือหน้าจังใจอันนั้นเฮ้ยจะคือเอาปืนยิงเปลือกหน้าอันนั้นอะไรจำตาอัดมีนตำนานเรื่องเจแต่พี่อันนี้สักคลายคลายจะอ้ออันนั้นแต่ย่อมเยลจะมาเตะกับบอกเงินมาละหายสมอ้อยบอมโอนได้ติดตะกร้าได้ไอ้ได้ยังอ่ะที่สำนางรีหรือว่าสำนางปะนั้นดูตาเนี่ยอะไรเล็กลายวิจัยที่ตาสมอ้อยขมายต้องออกนี้นั่งดินแบบบูมนี่นั่งบอขมายที่เนี่ยขมายเดินหยุดลายแต่หยุดลายขมายยืนหยุดลังหายจะได้กับบอกคือขมายยืนประกาศดักนอมจะดักนอมบอกว่าดักนอมไปมาตุไปลุกเนี่ยไอ้จะต้องทำเนี่ยที่ไอ้เงินกูท่าผู้กอดในสมหาที่ตันเต้าก็มาได้จักเลยจกจักเลยแล้วนึงจะย้ายกับยืนจะตัดที่ก่อนดำเปิดใจหนึ่งตอนจะเพียบให้ยืนในยึดจำฟอกเมาไปแล้วที่ขณะปะจีจะเตอในเพียงปานที่ผมเอาจิตใจจีมันออกมาตาขณะปานไอ้มาทาจังเอาใจไปยึดจับได้จำต่อไปที่ใจอันนั้นแค่เข้าหรือจะเข้าที่อุทิศไอ้ข้อที่นั่งใจไอ้มาทายืนในเพียงในเพียงตาใบยืนเนี่ยนั่งยืนแบบที่เนี่ยนั่งที่ให้เจอขณะปะ
อาจไปกินน้ำใบมีนเนี่ยนี่อาจมีนเนี่ยมีนสมัติคือได้ก่อนไหมจนตีทักกูจะมีนจังหาบานะคำทาจังลูกนาฟาไอทาไตอันนี้เกี่ยวกับเตะบอกงอนดีตอบใครนี่ประมาณไงล่ะมีนจำนำบัวตายกูแบบลูกเอียงฉายเองนะก็ตาหนึ่งจังไปจอดจ้าไอนาที่แบบไปเอาเจ็ดโต้จนตาหมอบอกจะจอดจ้าไอจอดจ้ามือเจ้ากินแล้วจอดจ้าที่เจ้าต้องแต่ยืมอัดที่สำลับตั้งดาวมดจะจอดจ้าอยู่มือยงจีอยู่มือเจ้าบอกว่าจอดจ้ามืออยู่มันขมายนักขมายที่บอกโอ้จนเรียบอ่ะตอบใครนี่ขมายหนึ่งยืมอันนี้คือมาเจอบอกงั้นบอกงั้นจะกระดับปะอยู่เจ็บอยู่กระดับปะกระดับยืมบางการเออทำไมออกนั่งเกียร์น่ะทำไมดังคู่กบาลไอ้ที่สัมผัสเดียวสิไอ้สีที่สมนึกสีบอกยืนนะอีกทียืนได้เฮ้ยอะไรเมื่อการดักกันนี่ตาบัดบัดตาตาวิถีนี่ปุ๊กอะไรเงี้ยอาจจะนักปราชญ์ยืนมาตัดนั่งเรียนมาอยู่ออกที่อยู่นี่เราไปจีนจับบัดเต้าบัดเต้าโยหรืออาณาได้ดิบกัดเยาะเอาดังรึกยี่กะนี่หรือยี่กูที่เยาะกระดานในนั้นต่อต่อบัดเออยึดบัดมาวิ่งแต่ยึดจังเจ้าดูบัดวิ่งเออสมใจมันเรียนสมใจใครกล้าหรือสมใจยืนเนี่ยอยู่บ้านเหม็นดิตาคลายจองตาจองนุ่งเดินตั้งอ่ะเมื่อหายสมออกบางบุกแม่ก็ตีเรื่องนั่งแรงวิ่งเจ้าสมจีธาแต่สมเนี่ยขมายยืนบารมีเรื่องอันตรายที่อาบารมีเรื่องปฏิทินนี่ก็บารมีอันตรายพวกนี้ได้ข้อบาปนี่ก็ตรงบาปก็ได้บางเอาโจมบุกข้าแต่งจับจังนั้นคือเนี่ยระลึกออกยืนแรงเฮ้ยบางเนี่ยจังตือยึดจังตัดเงินแล้วก็นั่งจึงมีตาติดความโกรธไปคือแต่กินประปูนี้หรือก็ควรจะทำจนไอ้บางรถเจ้าสอบอ่อนลิ้นตะเกียบนั่นอันนั้นก้าวต่างตาใหม่แต่ไม่มาบอกว่าไปลิ้นเนี่ยเอาเจาะทีควรนำเตอร์ขณะตัดลิ้นชี้มตัวให้ทำนั่งรอเนี่ยน่ายืนแต่พนังนึ่งร้อยจะบ่อยแล้วจะไปเข้าเช้าแต่พนังบางเจ้าจังมันนึ่งกระมันกระแล้วจังรถประกันเจ้าสอบไว้จะบ่อยนึ่งอันนั้นหายตึ๊บไปบ้างเนี่ยดังกระไปยิงกู้อันนั้นโดยรับบัตรเงินที่สมปององค์จารนาต่อหนี้สมอคุณบ่าสมอคุณนั่นลูกบององค์เรศดาบันจูนอนุสาดอกวักไว้ดอกบององค์ปิจิปรัตน์นิจิตุสนาอรบกอดบ่าบ้านเกษมเพนี่ในเมียนต้อสมรงจำสนับพิบัญชอบการชุดมาดีกว่าเราจะพูดสรุปแบบนั้นเรื่องนโยบายเราอาจจะออกมาจำสเตอร์ตาเลยจังและโยกมาคุณเรศจะร้ายโปรเวียกุมรั่วคู่กี้กุมรั่วบ่าโยสไอ้มาจำเรียบเราเนียนเนียงเราเนียนเนียงก็เรียบอ้อแต่หายเนียนแต่นุ่งเนียนแต่เรื่องจังไรรุมรุกมาตีมนุษย์จังไรแต่เคยกินน้ำเคลียข้าวเวทาอาจได้ไรชาเนสเตอร์แต่กรุบมัดแต่หายไปนี่ที่กาเป็ดก่อนยืนเล่นจังเจนชัวอาสัตว์นรกไม่รู้นี่เสียแต่หายเพราะไปเท้าเทียบคู่หายไปแบบกราวตีเวทเฟอร์บาประชีเรียกมาดอยแอดรวีรวอลทานานาเตายกได้ยกฟรีในเย็นเย็นไหนเด้ท้องโอนขมาดีกอกกองรับรอยเนี่ยเราตาบันโตโจรงรูปทอดอาจจะไรหนึ่งให้หนึ่งกบควรเวียนหนึ่งสมอยช่วยต้องไปช่วยเอ้ยบอกปุ๋ยเวียนอ่อนนั่งเวทเฟอร์บาประชีเรียกมาหนึ่งหายบอมโอนกุยแนวคางก็ดอมเย็นใจก็เดากระหายมาของปีปูอักรมหุ่นเจนรูปซอบมาสกมาตั้งไปเรื่องรายมีรายไอ้นั่งแต่มีอาสนิกไอ้นั่งบาเสียปูก็ไอ้มนุษย์สลับไอ้ที่อัตรวีรบวลเลยเจ้วิอัตรวีรบวลแต่มาดองมาแล้วนึกมันได้ไอ้ยวนโจมาเทียดดำเหมือนลายดำไอ้สกมาตาเวทเฟินยังดำใบไอ้มันช่วยขมายเวลาช่วยยูนในงานนอกตัวเองอันนี้จะจำเจนรั่วไรเต้าตะเมนเต็มมันนั่งเยี่ยงงานเทพิจารณาเรียรุมโลกเลยฉบับและเนียนแต่งร้ายมันขาดฉบับชีดฉบับอันระเกียดไอ้ต่อโดยที่อุติห้องอย่างนี้เรียรุมโลกฉบับบอชนาวนี่กันแต่โยกมือการในมาขึ้นเดียบเวียดาโคสนาต้องอ่อยขมายบอชนาวเอาคณะปะจังไรระวีมันเปิลแต่เกออนุญาตเอาเพื่อยุติเนียกาโฆษณาบอชนาวเวลาใช้ลุยเอาเนี่ยบอชนาว
ធ្វើប្រងើយដល់បំពេញគ្រប់បំពេញសពនៅណាបោះឆ្នោតឲ្យគណៈបរិបាលវិទ្យានឹងចាំជាការលេខបានតែម្ដងហើយខ្ញុំនឹងចង់លើកយករឿងគម្រក់គម្រក់នៃរដ្ឋាភិបាលចង្រៃចង្ចេះយួនចង្ចេះចិននឹងយកមកជំរាបហើយព្រោះវាថោកទៀតហួសហេតុពេកបាទ ตาเป็นนาเต้าเติบเปรตธรณีหนึ่งหรือเยอะบาดเฝ้าไอ้อาจังไรนี่เป็นเถระประธานรอชับชับยื่นมันบานลือปีมนุษย์เปล่าเปรตธรณีสโรบมาอยู่ไว้โดยเจียตั้งแต่ปีเทวตรัสเปรตธรณีสโรบมาก็มันลือท่าเยียนกะมนุษย์หน้าเปล่าสโรบเกียรติบ่าย่อมสมเอาสโรบอาจังไรควางนี่ชับชับเต้าลงใจ อารมณ์นี้จะตีนแรงสมัยนี้ชาวมันบานเขาเป็นปีนุกรองเป็นสุรุ่นชื่อมานาสใครก็กลับจึงล้อเราเทียดเสรีก็ปลาเมาสแตนเป๊กมาเมียนเม็ดเนี่ยสตาร์บานตุนสับเต่าปลาปีปีที่กายจับสดใสหรือกลับจึงล้อได้เข้มก็อนุวัตตามแรงบาลมันเต็มมันเต็มเชียดได้มาลายเต้เราใช้จันนี่ เราเรานัดชวบชิมวยหนึ่งเป็ดชิมวยหนึ่งหมอเอาเก็บเป็นเด็ดมือเป็นเต็กเพราะเราสติมาเรียนได้ในรายมาเอาเก็บเป็นเด็ดเซ็งเซ็งเด็ดพ้องใครโลบันเคยอยู่นู้นแต่เวลาปูนนักนองครูนชิดานะจนการจำก็คิดท่าบังว่าไปชักชักเต้าก็เวลาทูทรูมียังได้รบเป็นใครจำมือเพียรอายุติดทอนเลยปีพบโลนิสเตอร์ตามเป็นบานระหายใครก็ประกอบได้ยำ จ้าละม่อมหนึ่งยอดสหายนะเรียนเอาไว้ยึดติดทอเต้นเลยปีพบโลอย่างนี้เกี่ยวกับอังเลมุ่ยกิธา nothing fair in love and war หายสับไงนี้เยิ้งก็กำปองได้เพื่อเตรียมจัดตั้งจมูกผู้อาจารย์ไรและการนำนายนายกรองถุงเต็งถ้าเข้มส้มเอาไปโต้ไงนี้ส้มเป็นที่พิลุใครๆจะชอบตัวตาบันนัดหนึ่งเป็ดหมอนหรือเปิด ดิฉันเนี่ยเรายกเจ้ามันบางบ่านี่ก็มองมวยมองปีได้บ่าดิฉันเนี่ยสมอภัยโต้บ่าเพราะถ้าคราวปีชื่อกอบเป็นเลาะนะฮะก็เราเมียนโกนมวยกี่สมเอาปลายอัตบัตไงหาเชียดเอาเยี่ยดยำเตอร์แต่ท่าทำทมิงเกียนสมเอา บอกรลัดเอาสำรำแต่หนึ่งรวยก็มาองจิตปีสำรับรำโรงอาทิตย์ได้บาดดิฉันเนี่ยยำสมโตยำเคลียนอะไรยำอริกาเด็ดเด็ดเคลียนเปลวหนึ่งแฟนโรคเคยได้สำนักมาชิมพุกมันเป็นตาสตาริงจังไรโดยที่มันจุเรียมออกมาไม่มาเรื่องอาถึงไรนรกมาบอลอาจจะเวียประกายกลับไปชักชับชับชับเรื่องว่าเหมือนแค่ตับที่ท้องว่าที่จะสัดสวายเนี่ย มาเขียนเรื่องปีบริองโกมาจุเรียนมันใจจะเจาะมาเสริมนี้ก็พอดไงตัวไปกับชนประทีนคณะกรรมการนายกอนาติปีบ่าหรือว่ากลุ่มร้องบริองโกพอดตายบ่าที่สับตัวแต่อย่างนั้นบัดนี้จะเอาเมียนก็เชิญโชว์ชมมาบ่าโลกคณะศพบางชาคัตบันมือฉบับมาเขียน อ่านจุมเรียบโรงเรียนเมียงบ่าแต่จะบ้านเซธาสหกุมเรียงโกอิงกับบอสนาวจะเริ่มประทีนประเดิมอันนาทีปีในสหกุมเรียงโกมวยประกาศว่าไปกิจวัตรโชชมอสีประทีนที่ไงใครกำลังคือไงจีมาไปประมุ่ยไทยออสเตรียชามปีปันดับประเบย์ปีมุนถัดไงมาไปประมุ่ยไทยออสเตรียเป็นยังไงบ่า ไปวิ่งกิจกรรมปีเมาส์ดับปีไงตรองโฮดดับเมาส์บุญหรือเงียบยี่กันไรจุดเฟิร์นดับโพชนียทานแรงกันคอร์ดเรสตรอนแนวกรองชาร์ลอตต์รัตนอตโรไลนาว่าห้างบอลโลกทัชจันทีน้องไอ้คณะกรรมการเรียกจำกับบอสนาวอันนับปีก็มีโลยุสรุนเจียประทีนตัวซาเบลกรมปีโซบุญปีร้อยมาไพปีมาไพประมุ่ยฮาสมุย โลทัดเกียร์จะตีปรักษาตุลซาเบลตรงปีโซนบุญตรงบุญร้อยหกสับตรงไปแปดซับโซนตรงบุญโลกโซนสมโบตีปรักษาตุลซาเบลตรงปีโซนบุญตรงร้อยหกสับ
ดับประมวลต้นประมัยโลกพวงพอลที่ปรึกษาตุลสาบเลขที่ศูนย์บุญรำโดยดับประมปีศูนย์ปีห้าสิบโลกส่งนิมในคาดิกาตุลสาบเลขที่ศูนย์บุญประมวยร้อยสายสมุยสายสับศูนย์ประมัยโลกพาวใหญ่อาเกะเป็นนิดตุลสาบเลขที่ศูนย์ประมวยใบรหัสสิบปีสามสับประมวลสามสิบใบโลกอินสรีอาเกะเป็นนิดตุลสาบเลขที่ศูนย์บุญปีร้อยสามสับประมวยศูนย์ปีมาไพ่ใบระเบียบวัชนาตามระยะอีเมลไอซ์เซอีเมลเต้าโลกส่งนิมมาอีเมลชัวสกเคนประมัยแอทจีเมลดอทคอม okkeen@gmail.com ผมนกเต้ก็มันเจนโจ Facebook แคนาดซอก Facebook ของเราแคนาดซอกหาเจนเยนเรียการไลน์หรืออะไรหนึ่ง KENNETHSOK แคนาดซอกโจเต้าของ Facebook เต้ามี Messenger ไปเจ้าตรงบ้านมาครับไปนี้ตามเรียก ตุลสัตว์เล็กปรมปีรอยบุญปรมบุญรอยหกสับปรมใบแปดสับโซนปรมบุญปรมปีรอยบุญปรมรอยหกสับดับปรมบุญโซนปรมใบปรมปีรอยบุญปรมรอยร้อยสายสมุยสายสับโซนปรมใบปรมปีรอยบุญปรมรอยดับปรมปีโซนปีห้าสับการประกาศรัฐพอลไต่ขึ้นชวนระยับชั่วปีเมากล่าวปีเป็นจับการบอชนาว คณะกรรมการเรียกจำการบอชนาวดนึงประกาศรัฐพอลไต่กิจวัตรเรียกจำนาวดเชียร์ประเทศสหกุมบริยังโกอนาตีปีต่อตามสมเลยแต่ว่าสมาชิกสมาชิกาได้บรรจุรุ่งของการบอชนาวดอาศัยโดยดาบานจุเรียมมาขังเลยยังเชื่อมเจตนาการกรรมการเรียกจำการบอชนาวดทรงกรุบอันเชิญโลกรุ่งใสเชียร์สมาชิกสมาชิกาจะรุ่งการบอชนาวดได้บรรจุครบเนี้ยก็ไม่อาการลายทรงออกคุ้นตกเจียนมุน สมัยเจ้าทารุณเนี่ยเจ้าสมาชิกบริษัทโก้นักรุ๊ปตุ๊กตีอาจจะรวมการบอชนาวด์เรื่องนี้บางตามระยะ Facebook อรบาโลกแคนาดซอกโดยจุดเรียกออกมาหนึ่งคือจะเส KENNETH ก็ SOK แบบแคนาดซอกหรือได้คอลจะตามตุลสัตว์อรบาโลกไทยเกียร์โลกโจนสมโบโลกศกน้ำโลกพวงพอลด้านหนึ่งเราจำชายแบบ บาเปเวลีที่บานโดปีไงมาไปปรมปีมุนบงมาไงมาไปปรมปีแต่ติดแต่ลบโดเมาส์ไงมาไปปรมมวยเร่งบาดเจ็บไงเศร้าเพราะเมียนกิสอมเมาเนี่ยดาทานิจูรวมเน้นที่ชอบไงเศร้าบาดิฉันไงเศร้ามาไปปรมมวยออสเตรียจับปีเมาส์ดับปีไงตรังโรดอลเมาส์บุญรัสเซียเมาส์ในชเนคังการ์ในสหรัฐอเมริก เราหนึ่งเมาส์ไปรัสเซียเราเมาส์ประปียุบเมาส์เราทางชเนคังไลค์บ่าโดยเช่นเอากาลีเราวอชิงตันสเตทจะดังแล้วก็เราหนึ่งเมาส์ประมุ่ยหรือเงี้ยเราเมาส์ดับยุบเมาส์เราเอารบจุ่มเป็นประเทศบรังบ่าเราข้างอาซีหนึ่งออสเตรียอยู่เตยไอ้ตาเชียปีบ้านอย่างเงี้ยเราเนี่ยเมียนมาจะร่วมบ่าเพราะเมาส์ปีเมาส์ ใบหนอกบวนยุบพลือเนาะบ่าเพราะดำมังประมวยพลือเราออสเตรเลียบ้านเชียงบ้านสมจุ่มเรียบถ้าเข้มก็บานสมโชชมวกนี่แหละนี่คือได้บ่ามันไม่ผ่าจังเพลอินานาเด้หลายโครงการในดาวผมเรียนนานาตัวโยกตัวในตีนี้เข้มสมตัวเพียร์บ่าดังดาวิคอนมันตายบักเรียนนา โลโจเตอร์จุยเมอร์เชย์เมอร์สตามอะไรเด้มาหาเชียบ้านหนึ่งดาวตะมุกนะในชนะเชียงสมเปรลี่บ่าเปรลี่ก็มันเติมเมียนใต้เชียงหนึ่งเฟอร์มวยอันนัดเรียกจำบ้านมามันบ้านเจ๊ก็มันสมเรียเลงบ่าหายเรียเลงไงนั่นสมตะมานักเจ๊คืออย่างกระนั้นนะมันนำกันละสุดปีนำ คณะบางกาเฮยังอาจยังเชิญเฟซเฟย์เอาเกมออกกันกาบอกว่าเกิดการนี้จะเกิดการบอกไหมดังนี้ทำมาปลอกคลั่งคลาบ่ามันเป็นกินจ้า
ដែលខ្ញុំបាទដែលដូចឈ្មោះនេះឈ្មោះនោះទេហើយលោកនាងមានស្ដាប់ទីក្រុមប្រហែលខ្ញុំសូមជម្រាបលាប៉ុណ្ណេះចុះសំខាន់ឯងយ៉ាងណាយ៉ាងណាខ្ញុំនឹងមកជួបទៀតបាទរកគ្នានេះសូមប៉ុណ្ណេះជម្រាបលា